Jawab-jawab tu sa kadam-jaman na makai cina na sulibat. Sakatu chua kadam-jaman na urja supui na kainua cemas. Imazai tua pina sa sevari-varita na tevril. Imazai tua dusa purua kayan imazai tua ita karam pacu tirua puru katu pitua karam. Ama sanita limazai tua dusa puru katu ita kayan imazai tua ita karam pacu tirua karam. 历代志下20章1节到37节，21章1节到3节。以东之战过了不久，摩押、亚门和盟友米乌尼人的军队侵犯犹大。有人报告约沙法王，以东那边有大军从死海对岸前来攻击你，他们已经占领了哈喜顺、他玛。哈喜顺、他玛又叫隐基底。约沙法害怕，祈求上主引导，然后下令全国禁食。人民从犹大各城涌到耶路撒冷，祈求上主的带领。他们和耶路撒冷居民聚集在圣殿的新院子里。约沙法王站在他们面前，大声祷告说：上主，我们祖宗的上帝啊，你从天上统治地上万国，你有大能大力，没有人能抵挡你。我们的上帝啊，当你的子民以色列迁移到这里的时候，你赶走了这地的原先住民，把这土地赐给你的朋友亚伯拉罕的后代，永远归属他们。他们一直住在这里，也建造了圣殿荣耀你。他们知道，如果有灾难临到他们，惩罚他们，好比战争、瘟疫、饥荒等，他们可以到这座敬拜你的圣殿来，站在殿前，他们可以在灾难中向你呼求，你就垂听他们，援救他们。现在亚门人、摩押人和以东人来攻打我们。从前我们的祖先从埃及出来的时候，你不准他们入侵那些人的土地，所以我们的祖先绕道经过，没有消灭他们。现在他们竟这样报复我们，他们要从你赐给我们的土地上把我们赶走。我们的上帝啊，求你惩罚他们，因为我们没有力量对抗来攻打我们的大军。我们不知道该怎么办，只有仰望你。犹大所有的男人连同他们的妻子儿女站立在圣殿前面，上主的灵降在群众中一个利未人身上，他叫亚哈西，是撒迦利亚的儿子，他属于亚萨宗族，是马探雅的行孙，耶利的曾孙，比拿雅的孙子。亚哈西说：陛下和犹大以及耶路撒冷所有的人民呢？上主说：你们不要沮丧，也不要怕这强大的敌军。战争的胜败操在上帝手里，不在你们。明天在他们从喜斯艾口上来的时候，你们去迎击他们。你们要在耶鲁伊勒旷野前的谷口遇见他们。你们不必打这场仗，只要守住战阵，站稳，你们会看见上主使你们得胜。犹大和耶路撒冷的人民啊，不要犹豫，也不要害怕。明天你们去迎击他们，上主会与你们同在。于是约沙法王屈身匍匐在地上，所有的民众也跟他一起匍匐敬拜上主。利未之主的哥辖和可拉族人站起来，大声欢呼颂赞上主以色列的上帝。第二天清晨，人民到底哥牙的旷野去。他们出发的时候，约沙法对他们说：犹大和耶路撒冷的居民啊，要信靠上主你们的上帝，你们也就站得稳。要相信他先知的话，你们就一定成功。王对人民说完这话，命令歌手穿上特别节起穿的袍子，走在军队前面，沿路高唱赞美上主，他的慈爱永远长存。他们开始唱
唱歌赞美的时候，上主使来犯的敌军溃乱。亚扪人和摩押人攻打以东人的军队，把他们都灭绝了，然后转过来自相残杀。犹大军队来到旷野的一座塔，向敌军阵地观望，看见遍地横尸，没有一个逃脱的。于是耶沙法和他的军队进去夺取战利品，他们发现许多牲畜、用品、衣物和其他值钱的东西。他们花了3天时间收据战利品，可是太多拿不完。第4天，他们聚集在比拉加谷赞美上主的作为，因此这谷叫比拉加。耶沙法率领军队凯旋回耶路撒冷，因为上主击败了他们的仇敌。他们一路弹琴吹号回到城里，进入圣殿。各国听见上主怎样击败以色列仇敌的消息，都很害怕。这样，在约沙法统治期间，国家太平，上主赐给他四境安宁。约沙法统治的结束，约沙法35岁的时候做亚大王，在耶路撒冷统治了25年。他的母亲是示利希的女儿阿苏巴。约沙法像他的父亲亚撒一样，不偏不倚地做上主看为对的事。可是他并没有废除山丘上的神庙，人民仍然没有全心全意敬拜他们祖宗的上帝。约沙法其他的事迹从头到尾记载在哈拿尼的儿子耶户史上，这书是以色列王史中的一卷。有一次，犹大的约沙法王跟作恶多端的以色列王亚哈谢结盟，他们在与寻加别港造远航的船只。玛利沙城人多大瓦的儿子以利以谢警告约沙法，因为你跟亚哈谢结盟，上主要毁坏你所造的船。那些船只果然毁坏，从没有出航。约沙法死后，葬在大卫城王室的坟墓里，他儿子约兰继承他做王。犹大王约兰，犹大的约沙法王的儿子约兰有6个兄弟，他们的名字是亚撒利亚、亚耶歇、撒加利亚、亚撒列夫、米勒加、米迦勒、示法提亚。他们的父亲给他们很多金银和其他值钱的东西，派他们每人主管犹大的一座舍房城，因为约兰是长子，约沙法立他做继承人。爱丘开诺怎么萨杜楚安辛纳布罗开马在段达布鲁嘎多卢萨卡兰，我们的上帝啊，求你惩罚他们，因为我们没有力量对抗来攻打我们的大军，我们不知道该怎么办，只有仰望你。历代志下20章12节。读出啊，该点们阿西尼布巴达湾承认不足，主就动工。基巴斯马劳杜斯克利阿茨马斯加拉瓦兰萨卡玛亚。约沙法王面对临近敌军攻击时，心中充满恐惧，因此他决心寻求上帝的引导，并下令全国禁食。人民从犹大国各地来到耶路撒冷，约沙法站在人民面前向上帝祷告。在祷告中，约沙法承认面对这一场一触即发的战争，他不知该怎么办，只有仰望上帝。如果以现代人对成功领导者的标准来看，约沙法的做法应该不会成为被学习的榜样，因为他竟然不是先召集官员拟定策略，准备战争所需的战备物资、粮食等作战计划，而是直接承认自己的软弱。其实人在认识上帝跟认识自己的过程中，承认自己的软弱、恐惧与无能为力是极需要勇气的。很多人在成长过程中，因为被错误教导或错待，
以致不肯轻易在他人面前表现出自己软弱、受伤、失败的一面，因为害怕如果显露出自己的弱点，别人就会用异样的眼光看自己。一旦有此感受，心中就有声音对自己说：我就是不够好，别人不会爱我这种失败的人。承认软弱似乎显出自己是没有能力的人，因此多数人总是把坚强、成功、美好的一面表现出来，而隐藏内在的软弱。久而久之，就忽略内在真实的感受，不敢表达内心真正的想法，压抑到最后，甚至变得麻木不仁。从约沙法的经历，我们看到他是一位真正认识上帝，也认识自己的王。约沙法敢在众人面前承认自己的软弱，可看出他其实自己知道在做什么。他并不担心众人看他的眼光与看法，而是单单仰望上帝，寻求上帝的帮助。约沙法对上帝有信心，他清楚自己所相信的上帝一定会带领他的国家和人民脱离险境，因此他诚实在上帝面前承认自己的无能为力与不知所措，把生命主权交给上帝，不再是靠自己，而是全然交托给爱他的上帝。在这场战役中，上帝与他们同在，溃击了所有的仇敌。约沙法在生命中真实经历遇见上帝，他为我们树立了一个榜样。当他来到上帝面前承认自己的软弱无助时，不代表他是没有能力的人，不会因此就被众人看轻，反而当他诚实面对困难时，上帝就让他经历到在人不能，在上帝凡事都能的神迹奇事。亲爱的弟兄姐妹，你愿意将软弱、受伤、无助交托给上帝吗？当我们愿意在上帝面前诚实面对自己的软弱，承认自己需要上帝，上帝会接纳并医治我们受伤的心，让我们像约沙法一样真实经历他的大能彰显在我们身上。Tutu mana sini pada zekat sini pada yang atan tianutin we tijena chau tara izua tia parutan tiayau tara izua tia skedi tiayau tua tia chawan tua tia pichuri tiayau lakwa tutsua tia sinupu asini pada yang atan tianutin aichua ti yesafa tiayau kipa semarau tua cemas tu na marku ti maju na partu ti maju nekanu ku pichur haya kipa samarau toa cemas sa inuri ya kipa parang toa cemas inuri ya apenas itani tau toa cemas apena uridana kipa samarau toa ta kama cema tayau saka masijua toa kipa samarau toa parutan toa nekanu pichur toa nekanu rushivarani maju pai pas lingi noa cemas saka makaya ngati maju semariba tua ichua si serapai ni maju saka cicin ama pulat cicin ama pulat nuna kiparengitin nuna serengtin tu aca parutan aca si serapai aca tali muzavan aca masuram dasi paparanget tu aca semat yau kina makaya semera semat janutin papu pichura semat janutin lakwa aisha semangas cara semangas sesina kipa semarau ita ayau tua semas tua ta parutan tua ta gagalan tua ta rekutan nuna mata zua manari makaya masih zua tua varainua semas sa papu pichulinitin sa ventin tua saruan sakana makaitinnya tamakaya imazai tua ta parutan tua ta nekanu ta pichul ayatu tsua pasemarau sini panjajika tu tsua ka jaman latinana kipa semarau tua ta parutan tua ta remelakan tua ta nekanu ta pichul tayau saka ruina makai tina papu pichulin
nuata cemas papusa wani nuata cemas aurina makai tina tamakaya imazai tua isrem tayau tua ta parutan saka aichuma vana sini papu picur tantin tutsua ka jama sa aichua sini pakini menemetanu jen 当我遇到人生的困难和挑战时，都怎么面对？现在都说个zaman aurita kigaluina kinumnem latinana gemalua kinumnem ayakana pasamarau ka inuli。亲爱的上帝，我需要更深经历你，求你让我勇敢来到你面前，承认我的软弱与无能为力。求你医治我受伤的心，帮助我成为身心灵都健康的人。奉主耶稣的名祷告，阿们。Mali-mali tu suwa ka jam-jaman na makajinana. Misal-sala nga sumupu kilaroy tu amana sini padada ka tu suwa ka jam-jaman. Saka nuna kemasaron itin, nuna penasitan itin iti auto at semas. Maka itin kipas samaraw iti auto at semas tu ata parutan. Kipas samaraw itin tu ata rukutan. Kipas samaraw itin tu ata remalakan. Nuna matazwa at semas tara randay na itsua ata kiaong nuna sarangitin, nuna kiparangitin. Tara putsamaritin, tara namakaitin na tapupisul, tasulibat, tanagingki ata kitsasaban ata babak. Saka mali-mali at semas, ijo ata kita zangzan, ijo ata kita ngzan na pororot, uri makaitin na tamakaya imazay ito ata parutan. Tamakaya tin imazay ito ata parutan. Saka na makaya tin na semanga sa paalay, semanga sa mitetukuan, semanga sa penaulidan kemasa-masaran tu ata semas. Nuna matazwa manawri makaya tin na selabaka pararo tu mana paula akizang ademakev nuata semas ayakana dimikita pasamaraw imazay to ta sinupu kay nuat semas saka mali-mali no izwa ini kana malungwa no izwa ini kana malungwa ako sinupuan lamun na panjekata nga saka latina na suliba tu suata kini adaban taja pingan